전원주택 살면 말이야. 자연이랑 가까워서 좋다고들 하잖아? 근데 진짜 자연만 있는 게 아님 키읔키읔. 어느 날부터 고양이 한 마리 슬쩍 나타나더니 그 다음엔 두 마리, 세 마리. 이제는 고양이 밥될 기세임 키읔키읔. 배고픈가? 싶어서 밥 조금 줬는데 그게 실수였음 키읔키읔. 그날 이후로 나보다 고양이 출입이 잦음. 약간 여길 고양이 급식소라고 생각하는 듯. 밥은 진짜 티스푼만큼만 줘서 여기 먹을 거 별로 없어요 느낌 주려고 하는데 고양이들이 이미 다 알고 있음. 이 집은 호구다 라는 걸 키읔키읔. 전원주택 좋다더니 이건 거의 고양이 쉼터임 키읔키읔.